Hello friends, welcome to back another gameplay on. ඉතින් මචං අද ප්ලේ කරන්නේ ටකාසි නින්ජා වොරියර් කියන සමුරායි ගේම් එක මචං. මචං මේක ගම් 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 ගිහලා ඉතින් ඕකේ ඉන්නේ උන් මරලා දාන්න තමයි මචං තියන්නේ. අන්න ඒකයි මචං. ඉතින් ගේම් එක ප්ලේ කරමු. අඩ සිරාවට වල්ලට මචං. අම්මා සිරි මචං බොක්කෝ. කවුද මන්නේ? අපේ උන්ට ගහන්න වරින්ඩෝ ගහගන්න. අයෙන් පයින් ගහන්න මචං. Takashi doesn't. ටකාෂි වරෙන්කෝ. මෝඩයා. අඩ සිරාවට මුණ දුන්න වැද්දෙක් වගේ මචං. හරි මචං. මොකද මම කියන්නේ? මචං මුට ගහන්න තියෙන්නේ. හරි. ඉතින් ගේම් එක නම් සුපිරි ඔයාලත් ප්ලේ කරලා බලන්න මචං. ඉතින් මේ මාව මරයිද කියන්නේ? අඩ සිරාවට මැරුවා කියන්නේ. කවුද මම මේ මෝඩයා? අවුලක් නෑ ගයිස්, අපි සැලෙන්නේ නෑ. ආයෙත් එනවා මචං, ආයෙත් මෙතනම. කවුද මම මේ බීරුවා? Farewell, Takashi. වැඩ කියලාත් දන්නේ නෑ බං, හිටන් ඉන්නේ කන උණු වෙන්න කම්මුද ගොබ්බයා. හරි මචං, සුන්දරෙන් අපි මැරිලා ගියා මචං. දුක තමා බොක්ක. මචං බොක්කල බොක්කල අපි මැරුණා කියපන් ගුවන්. අන්න ඒකනේ මචං තියෙන ප්‍රශ්නේ. අඩ සිරාවටම ගමන සුපිරියට ඊට පායලා එනවා. සුන්දර දර්ශනකින් නවතිනවා අපි. හරි මචං, අපි නැගිටිනවා ආයේ. හෙල්ත් එක මචං ඔටෝ වැඩි වෙනවා මචං, පළවෙනි චාන්ස් එකේ ඉඳන් මං හිතන විදියට මචං. හරි මචං. අර ලොකයා ඉන්නවද බලමු දැන්. Oh. I am but With මචං නෑ ගිහිල්ලා කියපන්කෝ බං. මචං මේක පුරුදු වෙන්න ගහපු එකක් වගේ හින්දා එච්චර අවුලක් ගණන් ගන්න එපා මචං. මචං මුන්ගේ ගෝලයෝ මේ ඉන්නේ. වරෙන් යකෝ, මුන්ට රන් දෙන්න උඩින් යන්න මචං. වරෙන් යකෝ. කිව්වනේ මචං මුන් මොක්කුයි කියලා මට. වරෙන්. කවුද බං මුන්? මචං. වරෙන්, වරෙන්. මචං ගේම් එක නම් ඉතින් සුපිරි open world game එකක්. ඉතින් ඔයාලා ප්ලේ කරලා බලන්න අනිවාර්යෙන්. හරි මචං අපි යමු එහෙනම් ඊළඟ දණ්ඩට. උඹත් අරින් යකෝ ගහගන්න. මේ මොක්කුද මොක්කුද යකෝ. පයින් ගහගන්න එන්නේ කිව්වට පයින් ගහගන්න එන්නේ නෑ මම තනිකර බය වෙලා. ඉතින් මචං මේක මං එපිසෝඩ් විදියට තමයි අරන් එන්නේ. ඉතින් මේ ගේම් එක ගොඩක් දිගයි. දිගයි කියන්නේ පොඩ්ඩක් ලොකුයි මචං ගේම් එක. ඒ හින්දා මේක මොනවද එපිසෝඩ් වගේ තමයි ගේම් එක මචං. ඒක ගොඩක් දිග හින්දා කතාවක් තියෙන සුපිරි ගේම් එකක් මචං. ඉතින් අනිවාර්යෙන් සබ්ස්ක්‍රයිබ් කරලා එකතු වෙන්න. හරි මචං යන් එහෙනම්. හරි මචං මේ ගෙන්නා. ඉතින් මචං අතනත් ඉන්න අර ගොබ්බියුන්ගේ ගෝලේ. වරෙන්. මචං මේකෙන් මම එකක්වත් කෑවේ නෑ තාම. අණ්ඩත් ආසයි. ආඩ අත්තර ආවේ මං බලේ ඉස්සරහ මම මෝඩෙක් බම්ම. බම්ම මේ මචං අතනත් ඉන්න හැලපෙක් වරෙන්. පයින් ගහගන්න. පයින් ගහගන්න හරියට මම පයින් ගහන්න එන්නේ නෑ. හරි. හරි මචං ඒක ඉවරයි. ඒ මචං අනිත් එක. මචං මටත් එන්න කිව්වොත් පයින් ගහගන්න මචං. හරි මචං වයි. හරි පයින් ගහගන්න වයි. ඉතින් ගයිස් මම මොනවා ගණන් ගන්නෙ නෑ මං. මේ මචං උඩට යමු. ඉතින් මට මුංග මරලා දාන්න. අඩ පව් මොනවා සප්පින් හිංසා කරන්න හොඳ නෑ මචං. අන්න ඒකයි. මම හිංසා කරා කියපන් බං. හරි මචං ඉතින් මචං මෙතන මාස්ටර් කෙනෙක් ඉන්නවා. උන්ට පොඩ්ඩක් අමාරුයි මචං කරන්න. බලපන් දෝ මගේ මේකේ හැටි කඩුව. යාවට මූද බං සටන් කරන්නේ මේ මොන හැලපෙද්ද කියපන්කෝ බං. උඹ වැද්දා කියලා හිතන් ඉන්න මචං. What are you doing here? උඹ ලොකු නෑ යකෝ මට. ඌ ලොකු කියලාද හිතන් ඉන්නේ දන්නේ නෑ බං. මචං මූ හිතන්නේ ලොකු කියලා. වයි. වලින් පයින් ගහන යකෝ මූ. މަޓ ވަޑާ ލޮކު އޭ ގާވަނު ކާވަސި ގުންގުން. އައިލަން ނެގު. ވަރެއް. ސިރާޑަ މި އިވަރައި ދާން. މަޗަން މި މަ ގަހުވާ. އެކަމަށް މި މަޗަން އެންތަނަ ޓިކަކް އަޑު އަންނަ މަޗަން. ދެން މަޗަން މުޑަ ގަހަނާ ގަން ޕޮޑި ބަރަބަތަލަ ވެޑަ. އަދި މަޗަން މަ ހިތަނީ ހެލްތް އެކަ ވެޑި ކަރަން މަ ހިތަނީ ކިޔަލާ. ބަލަމު ގާއިސް. އަދި މަޗަން އޫޓަށް ދުންނަ ބޯ ގެއްލެގެ. ހරි ගායිස්، හෙල්ත් එක නම් වැඩි වුණා මචං බොක්කලා බොක්කිලා. ඉතින් මචං මුටක් දීලා දුමු අපි වැඩක්. අඩ සිරාවට මං දැක්කේ නෑ බං. නැත්තම් මුලින් කොහොමද මං මෙතනින් වැටෙන්නේ මම? අනේ මචං බොක්කලා බොක්කලා එල්ලෙම්ම පනිමු. අඩි අප අපන යකෝ. වරෙන් තෝ. ඔයාලා තාමත් වීඩියෝ එක බලන්නේ ලයික් කරන්න නැතුව, සබ්ස්ක්‍රයිබ් කරන්න නැතුව. මොකද්ද බං ඉතින් ඔය නිකන් තියෙන ලයික් බටන් එක බලනකොට ලෝභ වෙන්නේ. සබ්ස්ක්‍රයිබ් බටන් එකත් ඔබන්න ලෝභ වෙන්නේ නැතුව ඔබලා දාපන් මචං. ඒ වගේම යටින් බෙල් අයිකන් එකක් ඒකත් ක්ලික් කරලා දාපන් මචං. හරි මචං, ඉවරයි. මචං මෙතන පූජාවක් කරන්න දෙනවා අපිට. අයිබෝ වේවා. ඒ ඉතින් මචං මම මෙතන ලෙවල් අප්ඩේට් කරනවා මේක. හරි මචං. ඉතින් බොක්කලා බොක්කලා අද මං හිතාගෙන ආවේ ඉතින් මෙතනින් හරි ඉතුරු එපිසෝඩ් එක අනිත් එකෙන් අරන් එනවා කියලා මචං. ඉතින් ඒකත් අනිවාර්යෙන් බලන්න ගායිස්. ඉතින් බොක්කලා බොක්කලා මචං මම පේ කරපු ඩයල් එක තමයි මචං මේ ඉන්නේ. ඉතින් ඉතුරු එක මං අනිත් එපිසෝඩ් එකෙන් අරන් එන්නම් මචං බොක්කලා බොක්කලා. හරි බොක්කලා බොක්කලා ඉතින් වීඩියෝ එක ඉවරයි. එහෙනම් බොක්කලා බොක්කලා ලයික් කරපන්, සබ්ස්ක්‍රයිබ් කරපන්. එහෙනම් කොල්ලෝ අපි ගියා.